చెప్పు నిజం చెప్పన్నా యాడు నువ్వు. నేను ఇబ్రాహీంపట్నం దాటినా బండి మీదనా. ఏ బండి మీద ఉన్నాబ్బా ఆరన్ సౌండ్ కొడుతున్నా చూడు ఒకసారి. ఒకసారి జర చూడండి ఒకసారి వినిపించిందా చూడండి ఒకసారి వినిపించిందా. సార్ అన్న అన్న ఆరన్ సౌండ్. హలో హలో నాకు సౌండ్ వినిపిస్తలేదన్నా. ట్రాఫిక్లోనే ఉన్నా వస్తున్నా. నాకు సౌండ్ వినిపిస్తలేదు అసలు. ఇబ్రాహీంపట్నం దాటినా బండి మీద ఉన్నా. నాకు సౌండ్ వినిపిస్తలేదు. బండి మీద ఉన్నా నమ్మవా? నేను అస్సలు నమ్మనన్నా. అరే ఇబ్రాహీంపట్నం దాటినా ట్రాఫిక్లో ఉన్నా ఊరికే ఫోన్ చేస్తున్నా వస్తున్నా. చెప్పు నిజం చెప్పన్నా యాడు నువ్వు. నిజంగా బండి మీద ఉన్నాబా. ఏడు నాకు సౌండ్ వినిపిస్తలేదు. అరే ఆరన్ సౌండ్ వినిపిస్తలేదు నీకు? వినిపిస్తలేదు. ఒక వినిపించిందా? వినిపించలేదన్నా. ఆరన్ సౌండ్ వినిపిస్తలేదా? వినిపిస్తలేదు. అరే ట్రాఫిక్లో ఫుల్ సౌండ్ వస్తుందా బారన్లు ఇంతగానం కొడుతురు. చెప్పన్నా యాడు నువ్వు. చెప్పు నిజం చెప్పు. మా ఊరు సతాయిస్తున్నాను జర ఆరన్ సౌండ్ జర అన్నాను ఊరికే దమ్ దమ్ చేసుకుండు. హలో హలో ఆరన్ సౌండ్ వినిపించలేదు. హలో వినిపించిందా? నిజం చెప్పన్నా. ఒకసారి కూర్చో ఒకసారి కదా కూర్చో కూర్చో ఒకసారి అన్న ఆరన్ సౌండ్. హలో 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 అన్న నిజం చెప్పన్నా. ఇప్పుడు ఆరన్ సౌండ్ ట్రాఫిక్లోనే ఉన్నా వస్తూనే ఉన్నా. మావాడు బండి ఇచ్చిండనా ఊరికి వేస్తానే హైదరాబాద్ ఉంటా. ఊరికే ఫోన్ చేస్తుంది చెప్పి కూర్చొని వా నీడంగా చింతపిల్లి మాది కూర్చొని వా ఊరికే ఫోన్ చేస్తుంది. హలో నిజం చెప్పన్నా. ట్రాఫిక్లోనే ఉన్నా ఇబ్రాహీం ఆరన్ సౌండ్ వినిపించలేదు. మళ్ళొకసారన్నా వినిపించిందా? ఇందాక మార్కెట్ అంటివిగా. ఇబ్రాహీంపట్నం దాటిన మస్తు ట్రాఫిక్లో ఫుల్ ఆరాలు ట్రాఫిక్లో ఉన్నా మళ్ళీ చేస్తా ఉండు. నువ్వు నిజం చెప్పు. ఇప్పుడు బండి తీసుకోపోతా. ఇద్దరు ఒకసారి అన్న ఇద్దరు ఒకసారి నేను ఉంటాయి ఇక వస్తున్నా ట్రాఫిక్. సరే సరే చెప్తే నమ్మడు. బండి ఇచ్చిండు సత్తా ఇచ్చిండు ఇక. అన్న చిన్న ఫన్ వీడియో షూట్ చేస్తున్నాం. వాళ్ళ కెమెరా ఉంది నవ్వుకుంటేందుకు చిన్న ఫన్ వీడియో షూట్ చేస్తున్నాం మేము. సరే రైట్ మరి. హలో నేను దగ్గర వచ్చిన. నేను ఇబ్రాహీంపట్నం దాటినా బండి మీదనా. నిజంగా ఇబ్రాహీంపట్నం దాటినా ట్రాఫిక్ సౌండ్ వస్తలేదు ఆరన్ సౌండ్ కూడా. నీకు వినిపిస్తలేదా? ఏ బండి మీద ఉన్నాబ్బా ఆరన్ సౌండ్ కొడుతున్నా చూడు ఒకసారి. హలో నిజంగా బండి మీదనే ఉన్నా ఆరన్ సౌండ్ వస్తలేదా? నువ్వు ఒకసారి ఇగో అన్న ఒకసారి ఆరన్ సౌండ్ చేయవన్నా జరా ఒకసారి. ఏం చేయాలి జరా మా వాడు దమ్దమ్ చేస్తున్నాను ట్రాఫిక్లో ఉన్నాను చింతలేడు జరా. హలో వస్తూనే ఉన్నాబా. ఇబ్రాహీంపట్నం దాటినా ట్రాఫిక్లో ఉన్నా బండి మీద ఉన్నా ఊరికే ఫోన్ చేస్తావు. ఒకసారి జర చూడండి ఒకసారి వినిపించిందా చూడండి ఒకసారి వినిపించిందా? ఒకసారి అన్నా ఊరికే దమ్దమ్ చేస్తున్నాను ట్రాఫిక్లో ఉన్నాను. హలో ఒకసారి అన్నా ఒక్కని ఆరన్ సౌండ్ వినిపిస్తలేదాబా. ఒక్క నిమిషం ఉండు ఒకసారి అన్నా. ఇబ్రాహీంపట్నం దాటిన ట్రాఫిక్లో ఉన్నా ఆరన్ సౌండ్.
సరే ఉంటా. చిన్న ఫన్ వీడియో షూట్ చేస్తున్నాం మేము. మనది ప్రాంక్ ఛానల్. ఆడ కెమెరా చూడు ఒకసారి హాయ్ చెప్పు. ఆడ కెమెరా డబ్బా కాడ కెమెరా కనిపించిందా? కెమెరా కనిపించిందా? తెలుగు అదా హిందీ? ఆడ కెమెరా చూడు. ఏ హాయ్ చెప్పు ఒకసారి. హాయ్ చెప్పు. నువ్వు హాయ్ చెప్పు. హాయ్